으 으 으 으 뭐 온다 시원 아니오 베린다 유지로 와 옷 베린다 빨리 아 아 아 으 으 으 으 나와 나와 유진이 시원히 시원히 나와 너 옷 안 배신다 너 빨리 시골 가자 삼촌하고 어 재밌나 한번만 해라 이제 가면 안되 위험해 으 가야 되겠다 유진아 나와 어 물 들어간다 이제 물 들어온다 들어가 나가자 시호 혼자 나와 물 들어와 이리와 이리와 유진이 나와 으 으 으 으